मैडम नंबर टू को मानिए खबरता আছে আপনার আমার বিএসএফৰ সহযোগত ন্যাশনাল হাইওয়ে এটো আপনার মুবারকপুর বলি কয় তাত এটা অভিযান চলা হৈছিল আৰু সেই অভিযানত ইসমাইল হোসেন আৰু হোসেন মিডা বলি দুজন বৰপেটাৰ আৰু আজৰাৰ মানুহ কিহত কাৰাক্ত কৰা হল এখন মারুতি সুইফট গাড়ী লৈ পেলাই তেওঁলোক গুৱাহাটীৰ পৰা আহিছিল তেওঁলোকৰ হাতত নিয়াৰ বাবদ 20,000 আপোনাৰ হেৰি ইউবা টেবলেট পোৱা গৈছে এইটো বজাৰ মূল্য প্ৰায় 1 কোটি টকা হ'ব 1 কোটি টকা गुवाहाटीर एतिया खुदपुस काल गुवाहाटीर मणिपुरी बस्तीर कोनबा एजन मणिपुरी मानुहा पा आनिछे बुलि कैछे कुनटे दिबो एतु एतु करिमगंज लके आनिसिले करिमगंजर काबा तेनलोके एतु डील करा कथा आसिले इयार लगत आरो कोनबा आसे बुलि इयार लगत एटा तदन्त तुलाब एटा केस रेजिस्टर करिबा तेनलोक आमी एटा हेडि करिम खुदपुस करिम आरो तदन्त तो आगुआइ लै जाम ইয়াতে 20,000 টেবলেটস মান ধরা হয়েছে বিএসএফ পার্টি আমাক সোর্স হিসাবে খবর দিছে তারপর বিএসএফ ডিটেন করেছে গাড়ি এই নম্বর হ্যাঁ সুইফট ডিজায়ার তারপর আমি এই খবর পাই কিনে আইছি স্পটে আই কিনে গাড়ির ভিতর পড়া দুজন একিউজ এন্ড তার লগত 20,000 টেবলেটস ধরা হয়েছে কোন পড়া আই আছিল গাড়ি তো গুয়াহাটি পড়া আই আছে বলে কইছে বাকি ফার্দার ইন্টারোগেশন করার পিছত খবর পাবো কিমান টেবলেট কিমান টেবলেটস 20,000 টেবলেটস